బాబు శుభలేఖలు ఇచ్చొద్దాం, వస్తారా? మీరు భలేవారు సార్. వారం రోజుల పాటు ఇక్కడే ఉండి ఒకతను గమనిస్తూ ఉండాలి. అదే సార్, నెక్స్ట్ వీక్ ఇంటర్వ్యూ మీ ఎదురు రెడీ కావాలి. బాలా పని పడకుండా ఖాళీగా ఉన్నాడు కదా, అతను తీసుకెళ్ళండి. బాలా వెళదామా? వెళ్ళండి బాలా సార్, వెళ్ళండి. పోరా రేయ్ పోరా. వీటి రూమ్ లో ఉంటేనే కదా సమస్య. ఇప్పుడు సూపర్. ముందు ఇంటికి పోతున్నాడా? రేయ్ రారా, బాలా రమ్మన్నానా? రేయ్ రారా. ఎలా ఉంది? రేయ్ ముళ్ళుని ముళ్ళుతోనే తీయాలరా? కాదు, పుల్లుతో తీయాలి. పద. అయ్యా